哎。我尿不湿了在这里。春林，你到那边去找，我在这边随行，找到默娘，交头相见。好，不见不散。 秋兰，时候不早，恐怕母亲见疑，我们还是回去吧。 咦，小姐，你的冠带用不见呢？ 刚刚还在这里的。 小姐，不要着急，书箱里只有我两只，冠带一定还在，我去寻来就是。 快去看来。岳父。姐，我在为你家小姐感到疯呢。 我看你啊，自己就是一只狂蜂呢。 我，大姐我， 春兰， 我，哦，皇太在上，自家就只有半点虚假，叫木头鸟帮我作诗。 这个主意，春兰，看你多有貌色。先生，对不起。哦。咦，先生，你的鼻子怎么啦？ 哦，刚才刮风，被它咬了一口。 君子，你…… 哦，哦，不要紧的，小姐无恙，这就太好了。 春兰，你好不懂道理。 哦。 咦，先生，这玉蝴蝶怎么挂在你的身上了？ 哦，这是小生捡到的。 正是我家小姐的。 好，此生物归原主，物归原主。 小姐，快来呀！ 小姐。哦，小姐。小姐。 果然是只木鸟。哎呀，说完了没有？没有说完，还好啊，是还好。这木鸟不即不离临津头，它必定有金钱为敌手，我何不捡了银榜造鸟人，当面讨教才是有。你是何人？竟敢偷我木鸟？ 你是什么人？竟来无良为盗？ 咦，你抱着我的木鸟，东张西望，你不是想偷走吗？ 啊，这木鸟是我师父的，我在等他来取。 你师父？你师父是谁？ 哦，他总归会来的。你等着瞧吧。 哎， 哈哈哈哈哈哈！ 喂，先生，你师父他不会来的，快把木鸟放下，回去吧。 凤凰娘一切人心，非我不弃。 喂，喂！ 师父此语也放心，非子不依。 哎呀，不好了，有人落水了！ 在哪里？在哪里啊？ 在这里，在这里，喏，在这里，喏。喏，在这里的。 姑娘，你真有意思。 先生，你也真有意思。 这木鸟你可不要乱动，快还给我吧。 我的木鸟岂能还你？ 啊，哈哈哈哈哈哈！ 你笑什么？ 这木鸟是你的？ 不是我的，难道是你的？ 区区女子为着这等奇器？ 你个小看女子！ 哦，不不不，这是描龙绣凤，谁人当拜下风？ 好，我让你小看女子。 哎，哎，姑娘，啊，哎，哎呀，姑娘，你 怎么样？ 你怎么把木鸟弄飞了？ 两下子吧，啊？ 你， 告诉你，这木鸟是飞回自己家里去了。 我却不信，你能讲得出道理来吗？ 道理平常，你听好了。小小木鸟落马场，机关装在半中腰，只要时间到山道，转去告别回去他。 如此说来，他不必到府。 到府之前说过的。 那么他不必飞过。 谁和哪有他机关巧？ 对对对。哎，可惜木鸟太小，不过玩物而已。 不是，我们家里抻谷磨米劈柴扫地，这些粗活都是木头人做的呢。 木头人？ 嗯，你不相信？那你跟我去看看。走。 哎呀呀呀呀呀呀呀！姑娘，孔明有眼不识泰山。 你是？ 在人乃隆中诸葛亮是也，寺门不欺女，北门下，望姑娘不吝赐教。 诸葛先生，啊，诸葛先生，你过谦了。先生，你是大名鼎鼎的隆中奇士，难道还要向区区女子讨教描龙绣凤的功夫？ 啊，实在多有冒犯，不知者不怪罪，望姑娘多多包涵。 看他人倒老实，要不要同小弟去说呢？ 姑娘？ 啊，你倒容我慢慢地想嘛。 姑娘。 啊，你与我坐下。不许乱动。让我再好好地想一想。 那你就慢慢地想吧，啊。 哎，小弟，这里，我找到了，找到了，有个人抱着木鸟，想拜你做师父呢。 谁？ 喏，就是你常常提起的那个人。 诸葛亮？ 啊，小弟，恭喜你收到一个一表人才、一副沙相的大徒弟。 啊，哎，姑娘。 啊，我在这里呢，我还没想好呢，坐下。 哦，那你就快些想吧，啊。啊？ 是乱动啊？ 不乱动，不乱动。 你喜欢，你就去收下来。 我可不要。 做技师的师傅可难了。 如此，你把这雨伞给他。 小姐，人家是向你拜师傅，又不是向你求亲，你赠雨伞做什么？ 傻丫头，这上面都是诀窍呢，她一看就会明白的。 一看就会明白的。 我怎么看不出来？啊，我明白了。 难道就这样白白地送给他不成？这个先生，你拜师傅总得要有个见面礼吧？ 不成敬意，请姑娘笑纳。 先生，你的师傅来了。不肯从中，不问闲情，来来去去，只为青云，王进问题。奇才，奇遇也，请问姑娘。对不对呀？对不对呀？ 哎。二哥，两个男子哄着一个女子，这合适吗？ 阿嫂，她是一位奇才，我要拜她为师。 哈？他要拜她为师？哎呀，二哥，二哥，我是奉大嫂之命，请你立即回家的。哎呀，二哥快走，哎呀，快走吧，二哥。 哎， 二哥。 路漫漫其修远兮，吾将上香而求索。 不提春柳离歌，哪堪君子鉴赏？ 此歌深入浅出，足见先生才情。 若不嫌弃，请进寒舍一叙。 冒昧造访，还请多多见谅。 请。 请。 草堂简陋，未曾方圆隔绝，请勿见笑。 事在人为，自可纵横千般，何须挂齿？ 看来仁兄乃棋坛高手，想必要与山人手谈一局。 不不不，学生岂可班门弄斧，只因近日满月地里，欲知山川画图，久闻先生精于此道，故而登门求教。 哎呀，仁兄过谦了，请自大坐。西川地理图，巧啊！先生。 啊？ 话到嘴边，难出声。 文秀，孔明飞带石雕献丑了。 哎呀呀呀，画得又快又真，真当是奇才也。 哪里哪里。 先生，有此学问，为何常隐居笼中？ 不知他的心思可与我一样，待我试他一试。唉，仁兄，谁人知女儿苟活于乱世，不求闻达于诸侯啊！ 先生此言差矣，生逢乱世，正须拨乱反正，莫今小小贼子，百姓遭离乱之苦，奸佞当道，所寄于轻己之欲，何况难于宁四海之一统，才是大丈夫所为呀。 仁兄所言极是。唉，只是你想过没有啊？邓兄，你要到哪里去啊？ 从哪里来，到哪里去？ 请稍待片刻，这图还没有画全呢。 却在何处？ 这图上只有三点银子，并无一条支线通道。邓兄急于出发，岂不徒劳一场？ 这芙蓉一女的秘籍，细细猜着她的猜忌人，汗水带上为身中。先生啊，你何苦深深秘籍假惺惺？ 邓兄啊，我与你同为京城楚天子，笑谈胸中还心灯，岂能让大河山枫叶乱，移转客转黎明灯。算定了三分天下是哪位？不到东吴西若刘，刘皇叔赠你为本新桃后。我欲做明公听一奏，难得仁兄意相投，待来日引酒出山再同游。 原来如此，先生方才多有冒犯。 哪里哪里，仁兄理正辞严，敢与常理不一，真乃孔明之曾侯也。哈哈哈！来来来，请上座， 请。 受孔明一礼。 不敢，不敢。 请。你看我什么？ 哦，我看仁兄有筋骨之气啊。 仁兄休要取笑了。我本想冒认自己把亲事提，想起了吕布的传言与子迷，实在是令我不知旁敲侧击取何心。仁兄，这对亲事嘛，确实定了。 定了。 哎，不过三人不愿。 我家不许。刘金水正在招贤纳士，先生与妓女联姻，假人家百年之好，应用于用武之地，何乐而不为也？ 哦，哈哈哈哈哈！ 你笑什么？ 我笑你用心良苦。 我什么用心？ 声东击西，偷贼问路。仁兄不必心急，你我既为知己，理当一力同心，何妨拆散灯影，谅我可助你一臂之力。 助我一臂之力？ 仁兄啊，仁兄何必计较，事在人为莫猜疑，今朝终于到西，孔明无心结连理，想必仁兄莫婵娟，后门四海无人见，有心求亲与我来三人缘续月成金。仁兄，这男女私情不与书中，岂能同日而语啊？ 听先生口音，莫非另有所爱？ 我也说不清楚，不过与他见过一面。 哎，一面之交又何德何能，敢劳先生请呢？ 一言难尽呐。那一日西京莫鸟下龙岗，采竹亭上遇姑娘。 我如果这么做了，你问我好得了。她一定是个大美人吧？ 落拓身材高又大，肤色又白发黄。 哦，原来是个臭丫头。 美丑两字且慢讲，一生陪你讲。群芳。 我听得。 她为做莫鸟金丝丝，鸟飞身花起太堂。 女子无才便是德，她是先生你错爱了吧？ 孔明岂会放花光，羽扇一把露梅堂。就是绵阳名士王成业老先生的女儿王阿翠吗？ 哦，你也认识她？ 哦，我是听说的。先生，你打算向她求亲？ 倘若她投字闺中，孔明何乐而不为也？ 这阿翠倒还不曾许配。先生，你要娶一个丑女为妻吗？ 孔明择妻，只求咫尺相投，才德相当，还不知此女才德如何？ 才德嘛，我倒是从王老先生处领教过的，与学生不相上下。 哎呀呀呀呀呀，若如此，那是孔明造化了。想必仁兄为我做个大媒如何？ 不不不，这王阿翠与众不同，若是别人适合，十有八九是不会成功的。 哎呀，这便如何是好啊？ 先生有心联姻，何不立即到绵阳登门求亲才是？ 说得有理，山人明日即去绵阳求亲。 祝君成功。先生，学生前事未了，就此告辞了。 哎，尚不知仁兄尊姓大名呢？ 哦，既已相知，你心照不宣，何必留名呢？ 啊，正是这个道理。还不知仁兄此去何日再来呀？ 待先生成亲之日，必来登门贺喜。 一言为定。 不见不散。 啊，啊，哈哈哈哈哈！ 请，请。 施先生，好倒是好，只是我家二叔不答应。唉。 哎呀，许夫人啊，刘小姐确实比天仙女还要漂亮嘞，这对亲事啊，你千万千万不要错过。 哎，是啊，是啊，哎，刘金山嘛，财大势大，哎，刘小姐嘛，大贤大德，侬错过搿对亲事啊，是要懊悔一生一世的嘞。 这个， 想不到大大少夫人也不管这事。 不管这事，不管这事。谁说我不管这事？在家事上，莫说二叔三叔，就是我那东吴做官的老夫子，也得听我的。 哦，少夫人，你得了旨。 施先生，这门亲事我做主，定了。 定了？哎呀，少夫人真是快人快语，不愧是诸葛家里的好当家。余家兄请诸葛先生立即去刘府相亲。 好，一言为定。 哎呦，恭喜夫人，恭喜夫人。 里面备得酒，与他们同喜成。 哦，不不不，余家兄略等回话，改日道贺吧。 如此请回复将军，我家二叔回到家里，就来襄阳相亲。 这位佳音告辞了。 慢走。大嫂。 二叔，你回来了。 大嫂，小弟我要求亲去了。 啊，你答应了？哎呀，你真是我的好二叔，快快到里面去更换新装，整顿衣服，立即动身到刘府相亲。 刘府相亲？ 是啊。 大嫂，刘府婚事已退，为何又去相亲？ 你说求亲，到哪里去求？ 绵阳王家庄。 谁家姑娘？ 王成业之女王金文。 王金文？是不是做木头窑的王阿翠？ 正是。 二叔呀，二叔，你莫非是忘了不成，阎凤这漂亮的千金不要，去相一个丑八怪求亲，你莫非是昏了你的头了？ 大嫂， 快不要三心两意了，走到襄阳相亲去。 大嫂，小弟不愿，快与我去退亲。 退亲？哎呀，二叔，刘将军可是惹不起的呀。这门亲事可以定，你不答应也要答应。 婚姻大事关一生，大嫂啊，一意孤行后悔生。 千言万语你不听，把我张嫂当何人？ 小弟立志难更改，还望天理谅三分。 刘将军托人招你为女婿，你不该求结良缘无好事。刘小姐天姿国色胜西施，得来全凭天作主。前代佳人你不要，为什么偏偏看上丑女子？ 娶妻不为房中爱，同床异梦难相知。只要他心是我心，论什么容貌也如此。 这真是人大心也大，说招人情不是知。我为你婚事心操碎，我的话你当作秋风吹雨湿。我做什么大嫂关什么事？倒不如当一声保姆，管得我去当我的老夫子。啊啊啊啊啊啊啊！ 刘府相亲退不得，王家求亲走不成，这真是清官难断家务事，把我诸葛亮也难住了啊！刘府不是唐龙寺，刘表不是严明君，大丈夫不贪金玉根，要用那热汗浇灌天地心。大嫂啊，乃是我梦寐以求的意中人。 艳阳求亲志不改，刘府退亲须谨慎。若要退去刘府呀，须与王氏先定亲，自结无缘分身吧。当然都有东西两头孔明，低下头来投了亲。有了，来一个移花接木，以假乱真。我兄弟容貌甚相似，怎可以李白到家一举两成功？三弟， 二哥。 三弟来得正好，愚兄有要事要与你相商。 二哥，恭喜你了。恭喜二哥好运啊，绝代佳人送上门。刘府相亲的小姑，我要不过是人。 三弟， 与我何必今天说，小弟忘了何时了。 贤弟说话说呀根，不必为我去流泪。 小弟不敢。 你我生于方块地，愚兄已入黄金门。莫要为我戏红尘，我立即登门要去求亲。 真的？那刘府相亲怎么办呢？ 愚兄早已安排的，你可愿冒名相亲去相认？ 好啊！一面也喜难禁，凭空飞来红拂乱心。往日相思一别归，关心的胸膛我哎呀，使不得。 为何使不得？ 二哥，堂堂藩镇府邸，岂能瞒天过海，一旦机关败露，哎呀，必有性命之危呀！ 贤弟只管放心前去，喏喏喏。愚兄赠你锦囊两个，保你称心如意，化险为夷。 哦。二哥说万事他会安排定，定叫我与那丞相双双留情。他真是将军与我当成双。我好比破船要到河中行，36计走为上。我想起二哥临别锦囊中，后门深似海，相亲结高亲。咦，二哥咋料到我这一进门会出不去呢？月皮飞来后，设法见刘玲。二哥要我去见刘玲，他在闺房，我如何见得？这，也罢，为了他心，只好学礼。 小姐，今天是你大喜之日，你为何还未入宫？是不是又在想？ 休要胡说，我要在此清静一会，你与我去取茶来。小丫鬟，跟来跟去，哇啦啦，去不开我心头就是重重了，都说是才子佳人缘分好，下次越对心事对不了。那天桥畔雨丝声，拂不断杀气相思到。他言语款款都是恩怨情妈妈理解到。一块玉的两情牵，此情绵绵何时了？我越道琵琶越难调。愿今生这里做什么？ 女儿不做什么。 儿啊，为父已为你择定佳婿，不日就要成亲。哎，你母亲心里不太乐意，你要好好劝劝她才是啊。哎，怎么哭起来了？ 女儿只是不愿出嫁，别无他意。 哎，你也要为父想想啊。爹爹，你把女儿作为娇儿，让她为你效劳，她若不愿，岂非害了女儿终身？ 哦，她会不愿？哈哈哈哈！刚才你是没有看见呐，她对我多少殷勤，多少谦逊呐。刚才她在酒席之上有些醉意，我叫她到书房歇歇，不知她醒了没有？我去看看于她。 爹爹，爹爹，爹爹。小姐，你是何人？ 小姐，是我呀。 小姐，你来做什么？ 小姐需要进房间，我不是孔明是公平，二哥他已到绵阳求亲去，他让我李代桃僵来相亲，不是我兄弟无品行，万事皆为私情压身。那一日与卿相见在中华里，我朝思暮想到如今，梦里常见祝永年，一日为上人人，三餐煮饭自己用，千丝万缕送往城。当孔明，你战胜魏却没张生，待到生米成熟饭，不怕将军再赖婚，凡事由我二哥来。小姐呀，你得饶人处且饶 是，多谢小姐，多谢小姐。啊，拜见岳父大人。 罢了，罢了，儿啊，为父说的话不会错吧？是一表人才不是，这下你就可放心了。 爹爹。 贤婿，住在此地，犹似住在自己家里一般，不必介意。来，坐下。本藩有事与你商量。 小姐，茶来了。老爷。咦，观得风的先生，你怎么也来了？ 啊，大姐，你认错人了。 秋兰，这就是你家姑爷，快快叩见。 姑爷？我家姑爷不是诸葛亮，怎么变成诸葛均了？ 什么？你是诸葛均？ 我是。 大胆！从实讲来，休怪我反目无情。 哦，将军息怒，容诸葛均告别。 你我讲。 家兄已从王进门，已到绵阳去求亲。将军执意不能回。这气万分来着急，谁知将军问真假，强把功名做孔明，是你立行心太轻，害我做了失礼啊！ 你说是还是我的过错，我岂能容你？ 爹爹，爹爹，爹爹，爹爹。 将军，为何要杀你的女婿？哎呀，夫人，我们谁骗了他？他不是诸葛亮。 啊，他是谁？ 他就是诸葛亮弟弟诸葛均呐。 他就是我女儿石诗雅相的秀才。 来呀，把这大胆妄人拖下去斩了，再找诸葛亮算账。 慢。将军，我看诸葛公平，才貌双全，礼仪周到，这诸葛亮还要出众，还是将错就错，招他为乘龙快婿吧。 嘿，这是何事的？我堂堂皇亲宗室，岂能鱼目混珠？ 我女儿金枝玉叶，定要得如意郎君。 哎呀，夫人，招诸葛亮为婿，可保社稷无忧啊！ 保基业，有你两位舅兄，我只要一个温文尔雅、有才有貌的女婿。 夫人，夫人，此事关及社稷大事，请勿干预。 我也要为我的女儿着想，偏要找宫廷为婿。 你，哎呀，夫人啊！你过来。你不要自讨没趣，事情如何？不听老夫言，悔之晚矣。 爹爹，此话怎讲？ 女儿。我看你呀，自取其辱真收场。 不，诸葛亮不是言而无信之人。 怎么，你还不相信？大娘、二娘，你们给我出来！ 有啊。 你们把刚才的话再重讲一遍。 哎，好，哎，好，哎，好。哎，这个小姐，小姐，有一位啊，哎，诸葛亮的阿嫂，问起颜良可以见到个才貌双绝的女子，配诸葛亮为妻。我说有啊，有啊，喏，喏，俺家金文姑娘就是一个。诸葛亮一听啊，两只耳朵发聋。 做啥？ 他啥？ 此女无廖氏之长，独有其才而无有其貌，犹如失光的珍珠，无花的绵草，只宜其家而不宜其室。 谁晓得诸葛亮也是个配龙凤配才爱上之人。 此话怎讲？ 哎，小姐。爹爹。 他还要赶上门来许配我，快与我供了出去。 慢，爹爹，他来得正好，女儿要让他见识见识说话的本事，领教领教无话的一套。 你打算如何处置？ 女儿我自有主意。陈琳，与我摆八人座伺候。是。亲，我坐在板凳看同情。 奴匆匆拜下了玄妙机关。 八寸图，哎呀，妙啊！皇家出兵进上门，八阵奇花不远里。我若交错银果帽，该对对的官司分，门门皆有机关去，无穷奥妙常留恋。莫不是皇家规矩动，娶亲媳妇八人门，只要见到意中人，无常好合作人。今日死在小姐的迷魂阵里，也算死得其所了。 啊，不像啊。来者可是诸葛孔明？ 正是谁人，请问？ 你不是到吕府招亲了吗？又来这里何干？ 哦，大姐只知其一，不知其二，去吕府招亲的是我三弟龚平。 西龙九寨之主，那他找来玉门之何？ 谁人自有妙计，大姐不必大意。 你要知道，我家小姐乃是守寡的贞子，无花的野草。 大姐，大姐此言差矣。踏雪无沙独飘洒，踏冰不融也无家。看人岂可看且笑，有才有德贴花花。你家小姐品行端，倒是后来林芳芳。你家小姐要杀身，可与须眉说高下。你家小姐才女巧，金枝玉气，巧夺天工，难描难画。你家小姐样样好，她待我。 她待你什么？ 她与我一见如故，心照许。大姐呀，这玉扇难道不是她的呀？ 哎，可惜你啊，来迟了。 我来迟了？莫非，哎，大姐，大姐，大姐！ 诸葛先生请吕府，我家老爷出迎。 哎，谁人孔明拜见王老先生。 还礼，还礼。诸葛先生今日登门，不知有何贵干？ 谁人要向金文小姐求亲，望王老先生成全。 先生乃当今奇士，老夫仰慕已久，承蒙错爱，三生有幸，只是 岳父大人在上，受小婿大礼参拜。 唉，你要娶金文为妻，可惜她没有这份福气哦。 你待怎讲？ 她听说你去襄阳招亲，一气之下，从楼台上往下一跳。 你说什么？ 我的儿啊！ 晴空霹雳响巨震，震得孔明心。是孔明。老夫有一义女，名叫梅文。老夫昨日带媒出嫁，与先生结百年之好，不知先生意下如何？ 承蒙王老先生厚爱，孔明情有独钟，三乃从命。 哎，梅文有沉鱼落雁之容，闭月羞花之貌，与先生相配，可谓郎才女貌，地设天成。 山人与景文有尖酸之情，非景文不娶，就此告辞。 慢，贤婿，既入王家之门，就由不得你了。来呀，张灯结彩，安排喜堂，与姑爷小姐完婚。你。